హాయ్ అందరికీ. మీరు ఎప్పుడైనా ద సొల్యూషన్ ఈజ్ హోమోజీనియస్ లేదా ద సొసైటీ ఈజ్ నాట్ హోమోజీనియస్ అనే మాటలు విన్నారా? ఈ హోమోజీనియస్ అనే ఇంగ్లీష్ పదం అర్థం తెలుగులో ఏంటో, ఎలా వాడాలో ఈ వీడియోలో మనం తెలుసుకుందాం. సో లెట్స్ బిగిన్. ఆల్ థింగ్స్ ఆర్ పీపుల్ ఆఫ్ ద సేమ్ ఆర్ సిమిలర్ కైండ్ ఆర్ నేచర్ అని. అంటే మొత్తం సమూహం లేదా మిశ్రమంలో ఒకే రకమైన లక్షణాలు, భాగాలు లేదా రచన కలిగి ఉండటాన్నే హోమోజీనియస్ అనే వర్డ్తో చెప్పచ్చు. అంటే ఒకే రకమైన భాగాలతో కూడినది అని చెప్పచ్చు, లేదంటే ఏకరూపమైనది అని చెప్పచ్చు, లేదంటే సమానమైన అని అర్థంతో కూడా చెప్పచ్చు. దీనికి ఎగ్జాంపుల్ చూస్తే ప్యూర్ వాటర్ ఈజ్ ఏ హోమోజీనియస్ సబ్స్టాన్స్. అంటే స్వచ్ఛమైన నీరు ఏకరూప పదార్థం అని అర్థం. వీడియో నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోస్ కోసం ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.